হাম্বা! কই গিয়া মরলো দেখো চাই, কুনানো তুকাইতায়? কামর ফুয়াইগু গেছে গি বাড়িত, তার বুলে মইর ঘরর বাড়ি বিয়া, বিয়াতে 15 দিন লাগেনি। হে তার দেখিয়া রাখতো। হাম্বা! দেখো চাই রে বা সোনা, হকলর গরু আছে অইলে আমারটা নাই। হাম্বা! আয় রে কামলা ফুয়া, আয় ইবার। হাম্বা! কিতা বা গুলজার ভাই, কিতা তুকাতুকি করো? আর কইস না রে ভাই, আমার কামলা ফুয়া অই গেছে গি বাড়ি, তার মইর ঘরর বাড়ি বিয়া। গরুটা ন ডিগরা দিছলাম, বুঝছস নি, পাইয়ার না। দেখছস নি আমার গরুটা? গরু ইলা তুকাইয়া পাইবায় কিলা বা? ইলা তুকাইতে তুকাইতে তুমি বেদিশা অই যিবায়। এক কাম করো, গিয়া দেখো কেউ নি খোরো উরো নিয়া দিলো। কেনে বে? আমার গরু খোয়ার অইতো কেনে? তে দিতো নায় নি? মাইনষে বা ক্ষতি করছে, ইবা আলিও করছে মাইনষে। মাইনষর আলি উলিত গিয়া পড়ি গেলে মাইনষর সারে সর্বনাশ অই যিবো। ইবা খোর ইখান কান্দাত আছে, মাইনষে পেট্টারে নিয়া খোরো দিলা। এর লাগি কিতা আমার গরু নিয়া খোরো দিলাইতো নি? আমি তো জানিও নি আমার গরুরে কেউর ফসল নষ্ট করবার লাগি দেই না। কেনে? আমার ফসল তো বউতর গরুয়ে নষ্ট করে। কই? আমি তো কুনুদিন বাড়িত নিয়া বান্ধিয়া রাখছি না, খোরো নিয়া দিছি না। তুমার লাখান তো ভাই আর অকল নায়। তুমার মন বালা, দিল দরিয়া মানুষ। আমি যেখান কইছি ভাই অখানো। গিয়া খোরো তুকাও, দেখো নে পাইবায়। তুই যেবলা কইরে, তে আমি গিয়া খোরো গিয়া খবর লাগাইরাম। দেখি, খোরো নিয়া কেউ দিলো নি। আয়ে, গরু যে নিয়া দে না নি, তার কিতা নাম উম লেখা থাকে নি? অয়, নাম লেখা থাকে, নাম ঠিকানা হকলতা লেখা থাকে। তে ঠিক আছে। তে ইবার আমি দেখতাম, যদি আমার গরু খোরো হাছাও থাকে, কে নিয়া দিছে তার তো নাম হকলতা পাইলিমু। পাইবায়। আমি অখানতা দেখতাম অইবো। তার নামটা কিতা? এই গিরস্তর নামটা আসলে কিতা আমি বুঝা লাগবো। আর যদি ভাইসাব খোরো গিয়া পাও না, তে মনো কইরো চুর আত লাগি গেছে। অখন কুবাই চুর চিনা মহা দায়। ইতা ডিজিটাল চুর, প্যান্ট শার্ট পিন্দা চুরি করে, বুঝছো নি? ফেচ্চারি গাড়িত নিয়া হারাই দে, বকরি, ছাগল হকলতা হারাই দে। বুঝাও যায় না কেমদি লইয়া গেছে। ও কথা, ও এক কথা কইয়া তো আমার ভিতরে মাইর হারাইয়া দিলে রে ভাই। হাছাও যদি চুর আত লাগি যায় তে তো আমার সারে সর্বনাশ। আচ্ছা, এক কাম কর, তুই তো অবায় যাইরে না নি? যদি যাওয়ার সময় তোর চকুর মাঝে আমার গরুটা পড়ে, তুই তো আর চিনরে। একটু কষ্ট করিয়া নু রে ভাই, আমার বাড়িখানো লইয়া আইস। আচ্ছা ভাইসাব, সমস্যা নাই, আমি পাইলে তুমার বাড়িত লইয়া যাইমু নে। ভাইসাব, তুমি খোরো গিয়া দেখো, আমার গেছে লাগের খোরো পাইলিবায়। আমি যাইরাম হয়তো। তুই একটু দেখিস, হ্যাঁ? আচ্ছা ভাইসাব, দেখমু নে আমি। দিল দরিয়ার পাখি রে, দিয়া গেলা ফাঁকি রে, কি দিয়া রাখিব তুমারে ও পাখি রে, কি দিয়া রাখিব তুমারে। তুমি না বাঁচি না, আর যাতনা সহে না। দেখা দেও না, মন যে কেমন করে রে। ও পাখি, সঙ্গে কইরা নিলা না আমারে রে। দিল দরিয়ার পাখি রে, দিয়া গেলা ফাঁকি রে। কিতা রে? এ খাল, ইখানো বইয়া কিতা করস? হ্যাঁ? ইখানো বইয়া কিতা করস? না রে বো, ভাল লাগে না। অনে বাজারে দি আইতাম নায়। নদীর মাঝে অনে বাতাস আছে, ফুয়ালি বাতাস। মনর সুখে গান গাইরাম, আর বাতাস খাইরাম। হাওয়াটায় মন ভরি গেছে। অনে বাজার আইতাম না, তুই তোর একলা থাকি রে বা সোনা। হালা রে হালা খাল। আমি কইলাম কিতা আর হে হুনলো কিতা? এই, আমি তোরে কিতা কই আর তুই কিতা বুঝস? আমি কইলাম তুই ইখানো কিতার লাগি একলা একলা বই রইছস? এ? আয় যাইতে নি একবার। না রে বো, অনে খেলতাম নায়। উদান মাদান কিওর খেলা? ওর তুই তোর খেলা কি যা, তোর মনে যেতা কয় তুই অতা করস, নানি? ইয়া মালিক, তোর ইখানো আইয়া রে বা আমার নিজরও আটকাল আটকাল লাগের। এ, আমি তোরে কইছি একবার যাইতে নি আমার লগে। অনে কিতা খাইতাম? অউ খাইয়া আইছি বাড়ি। দূর বেটা, খানির কথা নায়। কইছি আমার লগে তুই যাইতে নি, একবার যাইতে নি। কুনানো যাইতে? গুলজার ভাইর গরু হারাইছে, বুঝছস নি? অটা তুকানিত যাইতে নি আমার লগে। কিতা? গুলজার ভাইর গরু হারাইছে, যাইতে নি আমার লগে তুকানিত। আয় তোরে মজা খাওয়াইমু নে। ইয়া। গুলজার ভাই, ই ডাকাতি অইলো কিলা? ও তো অই গেছে, কিতা করবে রে, তাইন ডাকাতি একটা অই গেছে। কত বড় ডাকাতি অইছে, বুঝছস নি? বিয়ান থাকি তাইন তুকাইয়া পাইরা না। ইয়ালা, ইলা তুকাইয়া পাইবা কিলা? ও। তুকাইয়া যে যাইবার তো আর গেছে। ওই, যেটা যাইবার তো গেছে গি রে বাবা, ইসরে বুঝছস নি? তুকাইয়া পাইরা না, বেটা পেরেশান অই গেছে তুকাই তুকাই, তুই বুঝছস নি? আস্তা আওর তুকাইলিছইন, এর বাদেও পাইছইন না। আয় যাইতে নি আমার লগে। না, না, ইলা মাইকো জানাইবার তো কথা না, আর মাইকো জানাইবা কিলা? মাইকো তো পঞ্চাইতি মাইক খালি আজান দেওয়ার লাগি। ও। ইনো গুলজার ভাইর ইগু আরাই গেছে, ইনো মাইকো কেনে অইতা? এ বেটাই, তুই তোর থাক রে বা, আমি আমার যাইগি। তোর লগে মাতলে আমি বেড়াছেড়া লাগি যাই, বুঝছস নি? আমি কই এখান, তুই কস আরোখান, বুঝছস নি? যাইরাম গি আমি। আউকাস কেনে? কিতা নু কইলে বে, কিতা খাওয়াইতে? অখন খাওয়াইতাম না তোরে, আমি কইছলাম যুদি আমার লগে যাইতে, তে তোরে খাওয়াইলাম নে, বুঝছস নি? গুলজার ভাইর গরু হারি গেছে, একটা তুকাইয়া দেই গিয়া আরি, বুঝছস নি? এ বেটা কান্দের। আস্তে মাতস না কেনে বেটা? আমি কিতা কাল না কিতা? আমার কানর কড়াই লইয়া গেলে গি? ইয়া, ই ডাকাতি অইলো কিলা? গুলজারর বেটি হারাই গেছে। কত বালা বেটি। হিদিন বিয়া করলো। ইয়া, ও আব্বা! গুলজারর বেটি হারাই গেছে। ও আব্বা! এ রে, উদান মাদান কই যিতায়? অখন কিওর খাইতাম বে? একটু আগে নু খাইলাম। অত খানি খাইতাম, আমার ইটা পেট ইটা ডেক অইগেছে। ও হুনো, ইনো কামো দেখরা নায় নি, পানি এক ফুটা খাইতা লইয়া খাইলাও না কেনে গিয়া? ইয়া আল্লাহ, মানে চিল্লা চিল্লি করিস না তুই। আচ্ছা, তোর ফুয়া কই? গুয়া? এক জরা গুয়া হারাম শুয়রর গুস নাই, বারা কুনু খানো খাইলাইও গিয়া। এই, তোর জানে যে সময় যেখান চাইলো, আমি কিতা অখান আনিয়া দিলাইতাম? হে? অখন আমি গুস পাইতাম কই? ও হুনো বা সোনা, দই কিতা করো আনিয়া থইছি, তুমার দই দি ভাত দিতাম? এই, দেখোস নি বে, এই, ই কিতা, বুঝলাম না কুনটা, আমারে লাত মারতেছে নি বে। এই, আমার পাওর নিচে তোর বেহেস্ত। তুই যুদি আমারে লাত মারস, জাহান্নামো গিয়া জ্বলবে। আচ্ছা, ঠুট মারি আইরে, আমার লগে বাড়ি আইলা, পাওয়া যাইস না। কিতা মাতে বুড়ায় বুঝিও না মিরমিরে গিয়া। এরে কিতা কও হুনিয়ার না। ইয়াল্লা মালিক, কইছি তোর ফুয়া কই, ফুয়া? ইয়াল্লা মাবুদ, অখান নিকা তো আগে কইলেও পারতায়। আচ্ছা, অত জোরে কেনে কও? আমি কিতা কাল নি? না, না, ইখান আমি কইছি না। আমার কথা অইছে যে জাল টালর বিষয় যেখান কই রে, তারে আমি জাল বাবাইতাম কইরাম না। কইছি হে কই গেছে, তারে লই আমি এখানো যাইমু নে। এরে, তারে যে অত টেকা দিয়া বাজারো পাঠাইতা, হে হকলতা লইয়া আইতো পারবো নি? কুনানো কুনখান বেজার লাগাইবো। ও হুনো চাই এবলা, এই তোরে কে কইছে তুই তারে ইনো পাঠাইতে? অউ যে হে রইদর মাঝে গেল। ইয়াল্লা, ইয়াল্লা, এমনে তো আমার ফুয়া কালা অইযার। রইদর তাপে আরো কালা অইযিবো। আচ্ছা, তুই আমারে না জিকাইয়া আমার ফুয়ারে ইনো পাঠাইলে? আচ্ছা, তুমি আটাআটি করতায়, তে ইনো কেনে চিল্লাইরায়? তুমার লগে কিতা আমি গিয়া আটাআটি করতাম নি গা, বুড়া কুনানোর? মুড়া? ও বেশি জনের বাচ্চা, মানে মুড়ার সময় নি, মুড়া কই পাইতে? আর মুড়া বালা খাইলাম, ওই ইছা কে দিত, কুন জামাইয়ে দিত তোরে? ইছার দাম আগুনর লাখান। ইছা ছাড়া আবার মুড়া খাওয়া যায় না, উন্ডা বেশি জনের বাচ্চা। এরে, আমি ইতা গরু বাছুর রাখতাম পারতাম না, তুমার রাখতায় পারো, তুমি আনিয়া রাখো, আমি পারতাম না ইতা। ইতা। বাবা, বাবা, ডাকাতি। হ্যাঁ? ডাকাতি। কে কার ক্ষতি করছে বেটা, হ্যাঁ? না বা, আইজ কেউর ক্ষতি করছি না। এর বাদে গিয়া আর আমি খেলাধুলাতো গেছি না, কেউর উঠোন মাইসে হুনছি না। আমারে বউত বেটাইন্তে কইছইন, আমার লগে আয়, অনো যাইতাম, অনো যাইতাম। আমি গেছি না রে বাবা, তুমারে ডরাইয়া, বুঝছো নি? তুমি নু গাইল্লাইছলায়। হ্যাঁ? ও হুনো মাত। এই, আচ্ছা, তোর নানি যুদি অসুস্থ, ইখান তো ডাইরেক্ট আমার বাড়িত খবর পাঠানি যায়, মানুষ দিয়া খবর পাঠানি লাগে নি? হ্যাঁ, বুঝছি রে, এর লাগি তো মানষে কয়, পুরান সম্পর্ক ইয়ারলে আর ই দাম থাকে না। আমি তখন বুড়া অইগেছি, বয়স অইগেছে, ই আর দাম হউর বাড়ি অখন আর রইছে না। ইটার নিয়ম রে, হউর বাড়ি পুরান অইগেলে দাম থাকে না। এর লাগি তারা ইখান আমারে হুনাইছে না। আমি যে দামান, আমার হরি অসুস্থ, বেমার, আমারে কওয়া লাগে না নি ইখান? না বা, আমারে এখানও দিছে না। তে তুমি যুদি পাও, তে তো তুমি গিয়া তুমার আত লাগাইয়া এখান অউক আর দুখান অউক, তিনখান অউক, তুমি তো আর লইয়া আইও। আর বেটার দোকানো আমি যাই না বা, বেটায় আমারে গালাগালি করে, বুঝছো নি? হে, হালিরে কইবা না নি, হালিরে কইবা, হালি নু নয়া বিয়া দিছইন, নয়া বিয়া দিয়া নয়া দামান পাইছইন। আমি তো আগেও কইছি, অখন ফুয়া বিয়া দিলাইমু, বুড়া অইগেছি, অখন তো আর আমারে দামান্দর মূল্য তারা দিত নায়। হ্যাঁ। এরে, হে যখন কর তার নানা বাড়ি যাইতো নায় নি, তে আইও না, গিয়া ফাঁকাইয়া আইমু নে। ও, ওই, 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 সবতা কইবো। কইবো, ই হয়, হকলতা কইবো, এ কথা আদলর নায় তো। যেমনে মন চায় এমনে চলে তো কইবো না নি? হয়, না রে বো, আমি ইতা কামো যাইতাম পারতাম না। ও প্রতিদিন আমার লগে তুমি এক গান গাও, আমি কামো যাইতাম। ও আব্বা, এ রে, আসল খবর তো তুমারে কইছি না, ডাকাতি অইগেছে গাঁওত। গুলজারর বউ হারাই গেছে। বাগছে, গুলজারর বউ বাগছে, হ্যাঁ, আমি কইছি রে। ই বেটিরে দেখতেউ লাগে দাঁড়াইশর লাখান, বুঝছত নি? গুলজাররে ধুকা একবার দিবো, ইখান আমার জানা আছে। বারে বার, রাস্তা বায় চলা যায় না, আটা যায় না, বেটি থিলিং মিলিং করে জ্বালায়। অউ সময় বুঝছি, কাম গটাইবো কেউর লগে। হ্যাঁ। তুমরা কিতা মাতো কুন্তা বুঝি না। ইয়া আল্লাহ, কইরাম, গুলজারর বউ বাগছে। বাগছে, আমিও কইছি বেটি বাগবো, ই বেটির গঠন বালা নায়। তার বিয়ার বাদে তার বউর মুখ দেখিয়াউ আমি কইছি, ই বেটিগু পর মতাজি অইবো। না বে, আন্তাজি নায়। অউ যে আমার ফুয়ায় হুনিয়া আইছে। আমার ফুয়ায় কুনু সময় ভুল হুনিয়া আন্তাজি মাতে না। হে যেখান কইবো অখান হুনিয়া আইলে তো আমারে কয়। আইজকালকুর বেটিন্তর না মতি গতি কুন্তা বুঝা যায় না। না, দূর, হে কিতা মাতে বুঝিও না। এ বেটা, তুই কুনাখানো বারইয়া যাইস না, বাজার নাই, বুঝছত নি? আচ্ছা। ছি, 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 কিতা রে সিনাখনকুর বেটিন, ছি, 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 নওজুবিল্লাহ। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ওগো, চাইরটা ভাত দেও, খাই দিনু। ও বাবা রে পুত রে, আস্তা দিনে বাড়িত আইছো, তখন কুনুখানো বারইয়া যাইস না। ঘরো যা। কিতা রানছো? ছি, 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 আল্লাহ মাবুদ রসুল আল্লাহ, কিতা রে সিনাখনকুর বেটিন, নওজুবিল্লাহ। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কইছি, ও কিতা দি খাইতায় আজকে? কিতা রানছো? কিতা করতে? ঘুমাইতে। যা ঘুমাস না কেনে গিয়া? ই কিতা? তো ঘরো যেবলা চাউল নাই, তে বাজানরে কইলায় না কেনে? তে তো আইনা দিলা নে। তে উপাস থাকমু কিলা গো? তোর বাপ গেছইন পাকানিত, আইরা ঘুরাইয়া। যা, তুই ঘরো যা। তইলে চাউল কুনবালা আনবা আর রানবায় কুনবালা? আই তো বারাইয়ার। যাও। চাউল নাই। ভাইসাব, তিন গাঁও তুকাইয়া, বাজারও তুকাইছি, কিন্তু গরু তো তুকাই পাইছি না। আমি সন্দেহ যেখান করছলাম, অখানউ অইছে। আমার গরুত আসলে চুরাত লাগি গেছে। ফাকি, আমরার ই গাঁওর মাঝে আতালাবড়ির দোষ কার কার আছে, ইখান জানা আছে নি তুমার? ভাইসাব, জানা আছে, কিন্তু নাম কইতাম না। যেদিন আতে নাতে ধরমু, ওদিন খবর আছে। আচ্ছা রে ভাই, দয়া করিয়া অউ আতে নাতে ধরার একটা ব্যবস্থা করো, আর যদি পাও, তে ভাইরে জানাইও। আচ্ছা, তে আমি একটু খোঁজ খবর লই, হ্যাঁ? লাগাও, পাত্তা লাগাও। গাঁওর মাঝে কিগুইন্তে চুরাত আতালাবড়ির দোষ, অগুতা খুঁজিয়া বার করো। আমার গরু নাই করি দিছে। কইরাম অত শখ করিয়া গরুটা লইলায়। ইলান আতালাবড়ির কার অভ্যাস আছে, কও চাই গাঁওর মাঝে? আমরা তো জানা মতে কুনু দুই দুশমনও নাই। দুই দুশমন নাই করি বুঝতায় কিলা? আয়া দেখি গরুটা নাই অইগেলো আমার। কুয়ারও তুকাইয়া আইছি, গরু নাই। তে চুরাত যদি লাগে না, গরু কিতা উড়াল মারিচ্ছে না কিতা, আসমানো গেছে গি? এরে, কইরাম কিতা, কান্দা কাছায় যত গরুর বাজার আছে নানি, অতাত মানুষ পাঠাইয়া একটু পাত্তা লাগাইয়া দেখো না। ইতা যদি চুরে যদি চুরি করিয়া থাকে, বেচা লাগি তো বাজারো তুলবো, একটু খবর লাগাইয়া দেখো না। তুমি কিতা মনো করো নি আমি ইতা বাকি রাখছি? অউ যে একটু আগে যে ফাক্কিরে যে বিদায় করলাম, ফাক্কিরে তিন তিনটা বাজারো পাঠাইছি। হে পাইছে না হদিস কুন্তা? হুনো, আমি যেখান ভাবছি অগু ঠিক, চুরাত লাগি গেছে, অইলে চুরটা ধরা খার না। এরে গো, অত চিন্তা করিও না। মনো করো জানর উপরেদি আইছিল, ধনর উপরেদি গেছেগি। ইতা বাদ দিলাও আর। কিতা গো বইন, আখতা ধরি তুমি আমরার বাড়িত, কুনু দরকার নি? কুন্তা কইতায় নি? না মানে ভাবি, এক দরকারে আইছলাম। অসুবিধা নাই, কিতা কইতায় কও গো বইন। আমরা আছি তিন জ্বালার মাঝে, আমরার গরুটা নাই অইগেছে, তুকাইয়া পাইরাম না। গরুর খবর হুনছি ভাবি, আমরার তাইন মাতিছইন, তবে আরো একটা খবর হুনিয়া অবাক অইগেছি। আরো একটা খবর মানে? কিতা খবর গো বইন? কও চাই, তুমি একবার অবাক অইলায় খবর হুনিয়া। না ভাবি, আমি আরো হুনলাম আপনে ভাগিয়া গেছইনগি, ভাইসাবে বুলে চাইরোবায়দি তুকাইরা। অউ আইলাম হাছা মিছা যাচাই করতাম, অখন দেখি আপনে বাড়িত। কিতা? আমার বউ ভাগিয়া গেছে গি? ওগো, ইতা কিতা হুনি? আমি আবার কুনদিন কার লগে ভাগিয়া গেলাম? আমি তো আয়দায় বাড়িত আছি। দেখো, গদার বউ, তুমার ই খবর কে দিছে? তার নাম কও। ভাইসাব, ই খবর তো জেড ইসলামে কইছে, খালি আমি হুনছি না তো, আস্তা গাঁওর মাইনষে হুনছইন, হুনিয়া খবো খবো কররা, এরলাগি তো আমি আইছি। এরে, তুমি অখন যাইবায় নি? অখন গিয়া তুমি জেড ইসলামরে জিকাও, হে কিতার লাগি আস্তা গাঁওর মাঝে ইতা আন্দাজি মাত রটার, হি? এমনেউ আছি আমরা নাই জ্বালার মাঝে, গরুটা নাই অইগেছে, এর মাঝে কিতার লাগি হে ইতা করে? যাও, উঠিয়া যাও। আচ্ছা, গদার বউ, তুমি অখন যাও, তুমি যাও। আচ্ছা ভাবি, তে যাইগি? আচ্ছা ভাবি, যাও। আচ্ছা। যাইবায় নি উঠিয়া? যাইমু। আমার অখন কষ্ট লাগে, জ্বালা নাই জ্বালা, আমার ইবায় গরু নাই অইগেছে। ইবায় জেড ইসলাম আমার গুষ্টির মানুষ অইয়া যে হে আমার বদনাম করাত লাগি গেছে, অখান বেশি কষ্ট লাগে আমার। মাইনষে কথায় কয় না নি, ঘরর শত্রু বিভীষণ, বাইরে কানো যাওয়া লাগতো নায়। তুমার অতাউ তুমার বদনাম উড়ার আস্তা গাঁওর মাঝে। গনার কই যাইবা কই, ইতা তো আমার আতর কান্দাত আছে, যেছা সময় গিয়া ধরতাম পারমু। ইতা লইয়া তুমি চিন্তা ভাবনা করিও না। চিন্তা করমু না নি? ইগু কিতা এমনে এমনে ছাড়ি দিমু নি আমি? আমার নামে অত বড় বদনাম তুলছে আর আমি কিতা এমনে এমনে ছাড়ি দিমু নি? হ্যাঁ, তুমি ছাড়া ধরার বিষয় না তো। কইলাম নি ইতা আতর কান্দাত। আমি গিয়া জিকা করমু নিজে। কেনে আমার নামে এই বদনাম, আমার বউর নামে এই বদনাম। অখন কই এক কাম করো গিয়া, ভাত চাইরটা লও, গরু তুকাইতে তুকাইতে আমার পেটো বেশি ভুক লাগি গেছে। খাইয়া পেট পেট অইয়া বাদে গিয়া জিকা করমু, শইলো শক্তি লইয়া যাও, ভাত লও গি। আও, লইরাম। গরুটা আপনার গাঁওতে শুধু ইলা চুর চুরটা নাই। আচ্ছা দেখি, ফাক্কিরে তো লাগাইলাম, এটা রফা দফা অইবো। আসসালামু আলাইকুম চাচা, ভালা আছো নি? জ্বালা? আমি তো জ্বালা রই না বেটা, কিওর জ্বালা? আর অনকু তুই জ্বালা দি কিতা করতে? কুন মাইয়া? কুন মাইয়া জ্বালা রইতে? অখন তো বুড়ো নাই, আমনও নাই। ও আল্লাহ, আমি সালাম দিছি, সালাম, সালাম, আসসালামু আলাইকুম চাচা, বালা নি? ওয়ালাইকুম আসসালাম, ওই বালা, ইখান আস্তে কওয়া যায় না নি, কানর হর্দানি ফাটি গেছে। আস্তে কইলে তো হুনো না, আর জুরে কইলে কও আমি চিল্লাই মাতি। ধর নেগি, নেগি, আমার ছাত্তি নিতে এমন মাছিন মারমু। তুই কুনানে কুটুম বাড়ি যাইতে, তোর বাটেক ছাতুলিয়া বারইলে না। অখন আমার ছাত্তি গুলি থেকে উঙ্গা বেদিশার বেদিশা। ইগু আমার ছাত্তি, আমি লইয়া কত মুখা চক্কর চাক্কর দিমু, কত রইদে তুফানে মেঘে দৌড়িমু। অখন আমার এগু নেগি তুই, নিয়ার এগু বাড়িত তোরা, তোর বাপে অইলে আমার ছাত্তি এগু দিছিল। পাইছি না রে, হায় রে হায়, কেমনে মরিয়া গেল গি বেচারা। ছাত্তিতে ওয়ার দিয়া গেল না, অখন তুই নিতে কিনা আমারটা, আবার। কিতা কইলাম আর কিতা বুঝলা? আমারে তো দইলা দইলা, আমার বাপরেও দইলা। ও চাচা, যাইতা কই? ও, যাইতাম কই, ইখান তো কইছে বেটা বুঝাইয়া, আর কইস না রে বাবা রে, জ্বালার উপরে জ্বালা, ঘরো মল্লা হুয়ার বউ, বাইরে মল্লা হাল্লা, হায় রে জ্বালা। ঘটনা অইছে গিয়া জানোস নি, আমরার গুলজারর বউ নু বাগিয়া গেছে গি। দূর মিয়া, ওই একটু আগে ভাবিরে থুই আইছি বাড়িত। গাড়ির দিকে আইছস? এই বেটা, তে তুই আটকাইলে না কেনে বে গাড়ি রে, ইয়া মালিক, তে তো তুই ধরিলতে পারস। দূর মিয়া, গাড়ি না, বাড়িত, খালি উল্টা বুঝো রে বা তুমি। ওরে বাবা রে বাবা, আমি তো কইছি ও আমি যাইতাম তার বাড়িত, আমি তো যাইমু, ই চিন্তা তুই করা লাগবো নি। আমার রক্তর ভাতিজা, আমি তার যদি বিপদে আপদে খুঁজ খবর না লই, তে তুমার কুন বাপে লইতো? অত রওয়ানা দিছি তার বাড়িত যাইমু। ও চাচা, তুমার লগে মাততে আমার পেটো ফুলাই গেছে। কই এখান আর হুনো এখান। কুনানো যাইতা, তুমি তুমার যাও। আমি ফাও মাততাম কেনে বেটা? তুমরা তো আছো খালি এক মাতো, আমি ফাও মাতি। আচ্ছা, কছাই। হে আমার কিতা? ভাতিজা। কিতার ভাতিজা? রক্তর। একবারে ফালাইবার নায়। আর রক্ত এমন একটা জিনিস না নি, কাটলে দুই ভাগ কুনু দিনও অয় না। বুঝছো? সো এর লাগি কইরাম, তুই অত চিন্তা করা লাগতো নায়। আমার ভাতিজার বাড়ি আমি যাইমু। তার সুখে দুঃখে যদি গুলাব খাঁরে হে না পায়, তে চাচা থাকিয়া দুনিয়াত কিতা করতাম? চাচা, কানো ডাক্তর দেখাও। কই এখান, বুঝি আর অখন। এই, আমি কেনে বে কানোর ডাক্তর দেখাইতাম? আমি তোর লাখান কাল নি? অত সময়, আচ্ছা, বুঝলাম না। মাঝখানো কিতা কইলাম? আচ্ছা, অখন যাইতাম বারইছি, একবার আরকবার পাই তারে জিকাইমু। ইয়া আল্লাহ, কিতা করতাম? ও আল্লাহ, একটা ব্যবস্থা করিয়া ধরো আল্লাহ। আমার বন্ধু মহা জাদু জানে, লাগাইয়া পিরিতের ডুরি আলগা থাকি টানে রে। আমার বন্ধু মহা জাদু জানে, জাদু জানে রে, জাদু জানে রে। এ, লিটন বে। এই যে ইসলাম, আমারে খানোখা মাতাইস না। যাগি, কই যাইতা আছে, যাগি, করিয়া। এই, ইনো যে রইদ পড়ছে, আসলে আমি তো বাক্কা সময় আগে জিরাইছি। না, ইনো রইদর লাগি অইছো, ঠিক আছে। কিতা, গরু উরু বার করছত নি? তোরে কইলাম যাইতে গি, দেরি মাতস কিতার লাগি? এমনেও আমার মন মেজাজ বালা নায়। না, না, ই বাজারর কুনু মালও অনে বালা নায়, বুঝছত নি? লেখা থাকবো প্যাকেটর গায়ে, নকল অইতে সাবধান। কিন্তু ইগুর ভিতরে নানি, নকল মালে ভরা। ইতা তুই কিতা ইনা ঠকা খাইছত? কিতার বাজার করছিলি? আমি কইরাম কিতা, আর খালুয়া হুনে কিতা? এ খালুয়া, যাগি দেখি হরিয়া। মরিয়া? না, না, মরি গেলে তো সমাধান নাই। তোর ভাইর লগে যদি কুনু বেজাল থাকে, তুই ও গাঁওর পঞ্চায়েতর লাগর, হাত গাঁওর মানুষ আন। আইন্না জাগা জমিন যেতা আছে তা বাটিলা। বাটিয়া আত্রি যা। আত্রিয়া তুই তোর আলাদা খাইলে, তার আলাদা খাইলো। আর তুই তো অখনো বিয়া শাদি করছত না, বিয়া করিলতে নি? কিওর বিয়া আর কিওর আলাদা? আমি কই এখান আর তুমি কও আরোখান। আমি এমনেও ফাঁসি গেছি বা। আমি ও গদার কাছ থাকি ঋণ আনছিলাম। অখন গদায় আমারে যে চাপ দিছে, তার টেকা দেওয়ার লাগি। অখন আমি কিলান দিতাম? কর 2 দিনর ভিতরে আমি টেকা দিতাম। ইয়াল, গদাই কি ই কাম করলো কিলা? হে তো মানুষ বালা নায়। আর তো বালা মানুষ আছিল তো। আখতা আখতা কেউর লগে বাদ ব্যবহার করতো। ইয়া আল্লাহ, ও আল্লাহ, ইতা কিতা হুনলাম বা? আসলে তো গদাই ইটা ঠিক করলো না। খানোখা আমারে মাতাইস না রে বা, আমি এমনে গদার কাছে ফাঁসাই। আমি কিলান উদ্ধার অইতাম, একমাত্র আল্লায় জানইন। আল্লাহ আল্লাহ কর, আল্লায় বিপদ দেইন, দিয়া পরীক্ষা করইন, পেরেশানি করিস না। ইতা ঠিক অইবো নে। দূর হ, তোর কান্দাত বইলে আমি আরো পাগল অইযিমু। কিতা কইতে আছলে বে, কইলা? কিতা কইলো? গদা ফাঁসি লাগিয়া মরি গেছে। ইয়া, বালা ফুয়া, কি জাত তাগড়া। কুন গাছো ফাঁসি লাগলো? ই গাছর ডাল ভাঙ্গি পড়লো না নি? না, ই খবরটা তো আব্বারে কওয়া লাগবো, হকলরে কওয়া লাগবো। ইগুর জানাজা কুন বালা? ও আব্বা, গদা ফাঁসি লাগি গেছে বা, গদা ফাঁসি লাগি গেছে। ও গুলজার, গুলজার কই বেটা? কে? ও গুলজার। ও, চাচাজি। আসসালামু আলাইকুম চাচাজি। তাইন তো বাড়িত নাই। ও বেটি, জি। ও মাইজি, হুনলাম তুমি কার লগে গেছো গি? আইলায় কিলা? আর ই কিগুই নিল তুমারে? আমার শাড়িও দিল। গুলজারে আনছে মনে হয়, নায় নি? চাচাজি, ইতা গইবি খবর আপনারা কই ফাইন কইন চাই? আমি কার লগে গেলাম, আবার কে দিয়া গেল, ইতা উল্টা পাল্টা কিতা মাত মাতরা? যাত্রার বেটায়, ইয়ে থাকি কত বালা আমার ভাতিজা গুলজার। হে? আচ্ছা বেটি, ও তুমি করলায় কিতা? কত বড় বাড়ি তুমার বিয়া অইছে। গুলজার কত বালা এগু ফুয়া। ও বেটারে থইয়া তুমি যাত্রার বেটার লগে গেলায় গি বাগিয়া। ইয়াল্লা, ইয়াল্লা, ছি, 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 ছি। শরমর মাথা খাইলায়। ও বেটি, যাই হোক, যততার বাদেও যখন আমার ভাতিজায় তুমারে আনিলাইছে আরকবার, তুমি আর ভুল করিও না, একবার ভুল করছো, ই ভুল আর চাইও ফাও দিবায়। চাচাজি, আপনার আল্লার দোয়াই লাগে, মুখখান বন্ধ করউক্কা। আমি কেউর লগে বাগিয়া গেছি না। বাগিয়া গেছো না, ইখান আমি বুঝিয়ার। তুমারে নেওয়া অইছে, তুমার মন গলাইলিছে অভিনয় করিয়া। যাত্রার বেটা তো, যাত্রার বেটায় অভিনয় করিয়া তুমার মন গলাইয়া তুমার ফাও জালো ফেসাইলিছে। আর তুমি ফেস খাইয়া নানি আর গেছো গি তার লগে। যেছাতা অউক গো মাই, দেখছো নি? যাত্রার বেটাইন আসলে বালা নায়। অউ যে তুমারে নিল, রাখতো পারলো নি? না, রাখতো পারছে না তো, তুমারে রাখার লাগি নিছে না, হে তো তার ভিন্ন উদ্দেশ্যে নিছে। দেখো চাই, ই খাউল্লা বেটারে এখন আমি কিতা কইতাম আর কিতা কইয়া বুঝাইতাম? চাচাজি, কইরাম আপনার ভাতিজা এখন ঘরো নাই, আপনে এখন যাউক্কা গি। খামোখা আমার মেজাজটা গরম কররা। শরমে মাথা খাইলায়। হ্যাঁ, বারইতায় পারো না রাস্তাঘাটো, কিলা বারইবায়? আস্তা গাঁওর মানষে হুনিলিছে। এটুর মা, হেটুর মা, কেউ বাকি নাই। হুরু থাকি বড়, জোয়ান থাকি বুড়া, বেটা থাকি বেটি, কেউর মুখো বাকি নাই, সবর মুখে মুখে উড়ে, বুঝছো নি? আমার ফুয়া ইখান হুনার বাদে কানি মুনি ছাড়িছে। দৌড়ে গিয়া আমারে কইছে, "বাজান, গুলজার ভাইর বউ তো বাগি গেছে।" আমি আর উবাইছি না, কইছি না, বিষয়টা দেখার বিষয়। ও আইছি গো মাই, ইনো আইয়া। যাই হোক, যততার বাদে গাঁওর মানষে কে কিতা কইলো, ইখান বড় বিষয় নায়। তুমি যে ফিরিয়া আইছো, ওটাউ তো বেশি। আপনে এখন যাউক্কা গি। আপনার ভাতিজা ঘরো আইলে আপনে আইন যেন। না, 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 অনে আমি ঘরো যাইতাম না। আমি অইছে গিয়া বিষয় হুনার বাদে নানি মনো করছি তুমি হাছাউ গেছো গি। ভাতিজা তো আমার মনো করো নিজর রক্ত, গুরু, গুষ্টি হকলতা। তার তো আমি মুরব্বি, আর কেউ নাই। ও মনে মনে এক সিদ্ধান্ত নিছলাম কি তার লাগি কইনা দেখার লাগি, বুঝছো নি? আইছি তারে মাতাইতাম, আইয়া দেখি তুমি আইছো, বালা করছো গো মাই। চলো সুন্দর করিয়া তারে লইয়া ঠিকঠাক মতো সংসারখান চালাইয়া যাও। যা ভুল অওয়ার অই গেছে, আর ভুল করিও না। খাউল্লা বেটারে বুঝাইতে গেলে তো আমার মাথা গরম অইযিবো, আমার মাথা পুরা তার ছিড়ি যিবো। আচ্ছা চাচা, আপনে পরে আইন যেন। ও বেটি, না, চা খাইতাম না। আরে, তুমি গুলজার আইলে কইও আমি আইছলাম, চা খাইতাম না। বইও না, চা উইতা। ও, আমি আবার চা কম খাই, বুঝছো নি, গ্যাস্ট্রিকর সময়। ওগো, জেড ইসলাম খানো? ইয়া আল্লাহ, তুমি আইছো নি রে বাবা, তুমার লাগি যে আফসোস কররাম। ও বেটা, তুমার বেটি যে বাগিয়া গেল, আগে কুনু আলামত পাইছলায় নি, কেউর লগে কুনু লাইনও আছিল নি বেটা? ই তো দেখিয়ার পুরা পরিবার মিলিয়া আমার ইজ্জত মারাত লাগি গেছে। ওগো, ইতা খবর তুমি পাইলায় কানো? তুমার ফুয়া কই? আমি পয়লাউ কইছলাম রে বাবা, ই বেটিগুর খাইছলত বালা নায়। বেটিগুর কপালেদি মুখেদি হারাম করি চাওয়াও যায় না। খাইছলত বালা কি বাদ, আমি সংসার করিয়ার, আমি আমার বউরে লইয়া খাইয়ার, ইখান আমি বুঝমু। তুমার ফুয়া কই? ও, আমার ফুয়া, অখন কিতা আমার ফুয়া লইয়া যাইতা না কিতা বেটি তুকানিত? ও বেটা, যে বেটি আরো বেটাইন্তর লগে বাগিয়া যায়গি, ই বেটি তুকাইয়া আনিয়া কিতা করতায় রে বাবা, কও চাই? ওগো মাই, আমি জিকা কররাম তুমার ফুয়া বর্তমানে কই আছে, অখানতা আমারে কও। ও, আমার ফুয়া বারইয়া যে গেছিল, আরে বো ঘরো আইছে না। আরে ভাই, হুনো রে বাবা, আমার ফুয়া গুতারে নিয়া ইতা বেজালো বাজালো হারাইও না রে বাবা। ফুত রে, আমার ফুয়াগু সিধা বিধা রে বাবা, বুঝছো নি? ও হুনো, আমি কই কিতা আর বেটিয়ে হুনের কিতা? জানে তো কয়, কানেদি কুনতা হারাইতাম, হারাইলে কান একইবারে পরিষ্কার অইগেলো নে। ওগো, জেড ইসলামর বাপ গুলাব খাঁ চাচা কই? ও, তুমার চাচা, তুমার বেটি বাগিয়া যাওয়ার বাদে রে বাবা কইছি তানরে, তাইন তুমার বালা বেটি এগু দেখিয়া আনিয়া দিবা নে, আর ই বেটির আশা ছাড়ি দেও রে বাবা। ই তো দেখিয়ার তুমি তাইন আমারে পাগল বানাইয়া ছাড়ি দিবায়। ওগো মাই, দয়া করিয়া আমারে সুন্দর করিয়া অখানতা কইলাও না কেনে? জেড ইসলাম কই? চাচা কই? না বেটা, আমার গেছে মাফ চাইয়া কিতা করতায়? তো কইছি তুমার চাচারে, বালা বেটি এগু আনিয়া দিবা নে। আমি কার লগে কিতা মাততাম? আমি যে এক জরুরি দরকারে আইছি, আমি কারে তুকাইরাম, বেটিয়ে বুঝতো চার নি? বুঝছি, তুমার লগে মাতিয়া আমার অইতো নায়। আমি আমার তুকাই তারারে। তুকাইয়া বার করিয়া অখানতা জিকা করতাম, আমি গাঁওর মাঝে যে গইবি খবর কই থাকি পাইয়া যে তারা রটার আমার সংসার লইয়া। কিতা লাগি আইলো আর কিতা লাগি গেল কুনতা বুঝলাম না, ধুর। আসসালামু আলাইকুম ভাবি। হ্যাঁ? ই কিতা? ও আল্লাহ গো, আমার ইগুন ডাকাতি অইলো গো, ও আল্লাহ গো, ও আল্লাহ গো। কিতা অইছে বে? চিল্লাইরে কেনে? কিতা অইছে? তুমি দেখি ও? কেনে? অনো দেখি ভাবিয়ে কইন তুমি বুলে ফাঁস লাগিয়া মরি গেছো। কে গিয়া কইলো আমি ফাঁস? অনো ভাবিয়ে কইরা। দিকো বাদ দেখা। হ্যালো? ভাবি, তুমারে কে কইছে আমি ফাঁস লাগিয়া মরছি? জেড ইসলামে, তার অত বড় সাহস, আমি ফাঁস লাগিয়া মরছি, হে তুমারে কইলো? তুমি করবায় নাই কই দেখি ইতা? ইতা আন্দু মাতো কান দিও না, দেখি ফোন রাখো। চিন্তা কররায় নি, আমার তো পাওর তলর মাটি সরি গেছে। দেখছো নি কত বড় সাহস জেড ইসলামের? আমার বউরে খবর লাগাই আরছিল তুরার লাগি। কত বড় সাহস তার, আস্তা গাঁও এ বেড়াইলিছে, আমি বুলে ফাঁস লাগিয়া মরছি। অখন আও, অখন আটো। আজকে তারে আমি জিকাইতাম অইবো, তার কাছে অত বড় সাহস অইলে হে কই থাকি ই খবরটা পাইলো? আইজ তারে জানে মারিলিমু। হে দুই দিন বাদে বাদে এখন ঘটনা ঘটায় আর মাইনষরে পাগল বানাইয়া ছাড়ে। ওই, ওই, অখান তারে বালা করি জিকাও। হে কেনে আজগবি খবর আস্তা গাঁওর মাঝে রটায়? ওই, আও আমার লগে। অখনো গিয়া তারে জিকাইমু। হে কেনে ইতা আজগবি খবর রটায়? ওই, ওই, আও, জিকাই যেনে তারে গিয়া। এরে, এক কাম করি। জেড ইসলাম তো গুলজার ভাইর মানুষ। আগে গুলজার ভাইরে অউ বিষয়টা গিয়া জানাই। হে কেনে আমার লগে অত বড় কাম করলো? ওই, ওই, গুলজার ভাইর বাড়িত গেলে মনে হয় ভালা অইবো। ও, জিকাইমু গিয়া। এরা দেখি জ্বালাইয়া মারিলা। আস্তাটা গাঁওরে অশান্তির মাঝে রাখি দিছে। এরে, তুমি কিতা কুন্তা মাততায় না নি? আমি তো মাততে মাততে হেরান। ঘুরি ফিরি তো তারাও তো আমার এগুনানি। কত বুঝানি বুঝাইলাম, তারা তো অইলে আমার বুঝ মানের না। তুমি মাথা গরম করিও না, দরকার লাগে আমি তারারে আবার বুঝাইমু। গুলজার ভাই। কে? গুলজার ভাই ঘরো নি? ও, গদা, আইও। ইয়া, গদার বউ দেখি আর কিতা রে ভাই, আক্কা ধরি বউ লইয়া আমার বাড়িত। গুলজার ভাই, তুমার জেড ইসলামে যেতা হালত লাগাইছে গাঁওত, আমি কিতা গাঁওত থাকতাম নি না যাইতাম গি? জেড ইসলামে তুমার লগে কিতা করছে রে ভাই? ও তো আস্তা গাঁও রটাই নিছে, আমি বুলে ফাঁস লাগিয়া মরি গেছি। এরে আমার বউ খবর লাগি গেছিল, আমার ই খবর হুনিয়া। হে যেতা লাগাইছে, আমি যাইতাম আছলাম তার বাড়িত, কইছলাম তারে গিয়া বাড়ি মারি মারিলিমু। অখন কইলাম না, আগে গুলজার ভাইরে হুনাই, হুনাইলে তাইন বিষয়টা জানলা। ও হুনো, আস্তা গাঁও জ্বালাইয়া তারা রাখের না। অখন কুন্তা করো আল্লার বায় চাইয়া, তারারে কুন্তা কও। আর কিতা করতাম, কিতা মাততাম? তারা তো আমারে মাটির উপরে রাখের না। ভাই, তুমি মাটির নিচে থাকো আর মাটির উপরে থাকো, ইখান আমার দেখার বিষয় নায়। আমি অখন যাইমু জেড ইসলামর বাড়িত, গিয়াও তার কল্লা ফাটাইলিমু। আর নাইলে রড আরাইলিমু তার কানেদি, আর নাইলে এক কাম করমু, সিমেন্ট ফুলিয়া তার কান দুইটা টিপা দিলাই। আহ, গদা, মাথা ঠান্ডা কর। কারে মারতে তুই? ইটা তো স্বাভাবিক নায়। তারার একটা সমস্যা, কানে কম হুনে। অতার লাগি তারা উল্টা পাল্টা মাতে আর উল্টা পাল্টা হুনে। দেখ, কানে কম হুনা মানেই পাগল বা অজ্ঞান নায়। তারা হকলতা হুনতো চায়, বুঝতো চায়, কিন্তু তারার শরীরে যখন কাম করে না, তখন আর তারারে কিতা দোষ দিবায়? এর লাগি ভাইয়েও কইরাম, ধৈর্য ধর। দেখ, আমরার সমাজো এইরকম মানুষরে লইয়া অনেক সময় আমরা হাসি ঠাট্টা করি, মজা করি, মাইরও করি, কিন্তু একটা বারও আমরা চিন্তা করিয়া দেখি না, তারার জাগাত কাইলকু যে আমরা থাকতাম নায়, এর কোনো গ্যারান্টি আছে? এর লাগি আমরার উচিত যারা কানে কম হুনে, তারার সাথে স্পষ্ট করিয়া মাত কথা মাতা। আর যদি সুযোগ থাকে, বালা ডাক্তরর পরামর্শ নেওয়া, আর বালা হিয়ারিং মেশিন কানো লাগাইবার কথা কওয়া। আয় গদা আমার লগে, তারারে লইয়া বালা কানোর ডাক্তরর গেছে যাই, বালা হিয়ারিং মেশিন কানো লাগাইয়া দিলে তারা ভুল খবর হুনতোও না, ভুল খবর ছড়াইতোও না। ও ভাইসাব, তে আও। হ্যাঁ।